혈관도 좀 벗겨드릴 거예요. 그래야 혈관이 좀 찍혔을 때 예쁘게 잘 나와서요. 핏줄은 자유롭게 모양 내시면서 찌르시는 게 예뻐요. 보시고 톡톡톡톡톡 두드리시면 돼요. 저건 나중에 버리는 거예요? 만약에 이제 가지고 가고 싶으시면 저희가 이제 태반 인수증을 따로 받아야 돼요. 저거 가져와서 하는 사람 있어요? 가져가시는 분은 계시기는 한데 혹시 박제 같은 거 끼워주면? 네. 자유롭게. 저런 게 내 손편에 있어. 짧은 너무 짧아. 어떤 색깔로 하지?